마하바냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공의 어떤 색도 있지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거진멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 바라받냐 바라밀다 바라밀다 확실하게 알지어다 묻은 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공 더 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바라밀다 바라밀다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아재 아재 바라 아재 바라 성 아재 무지 사바 아재 아재 바라 아재 바라 성 아재 무지 사바 아재 아재 바라 아재 바라 성 아재 무지 사바 마하바냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅 빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅 빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅 빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅 빈 공의 어떤 색도 있지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 고진멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 꺼리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 바라받냐 바라밀다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공 더 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바라밀다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아지 아지 바라 아지 바라 아지 바라 무지 사바 아지 아지 바라 아지 아랄 마하반냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅 빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅 빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법의 텅 빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅 빈 공의 어떤 색도 잊지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 하루마리 영역 없네 하루마리 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 행복하는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 묻은 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 굳은 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러주니 지극정성 읽고 외워 지녀야만 하느니라 삶은 아제 아제 바라iem 아제 무지사바 아제 아제 바라 아제 바라 승아제 모지 사바 마하반냐 파라밀다 행복으로 가는 지에 모든 중생 보살피는 관자제 보살님이 부처님의 세상으로 가는 지에 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅 빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅 빈 공의 인연 보여 드러나는 새김으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 새기어라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅 빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면 서는다거나 준다거나 그런 것도 아니더라 이 때문에 텅 빈 공의 어떤 색도 있지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공 더 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아제 아제 바라 아제 바라 승 아제 무지 사바 아제 아제 바라 아제 바라 승 아제 무지 사바 아제 아제 바라 아제 바라 승 마하받냐 바라밀다 행복으로 가는지에 모든 중생 보살피는 관자제 보살님이 부처님의 세상으로 가는지에 빛이 날 때 실패하제 대체 없는 몸과 마음 집착 없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지 내사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공에 인연 모여 드러나는 색임으로 이 공 또한 그대로 가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면 서둔다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공에 어떤 색도 잊지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어진 없는 무명 없앤다고 헛된 노력 할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 이 때문 생사 떠날 진리 없고 거짓 멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 얻을 것도 없는 것은 깨칠 것이 없기 깨달음을 추구하고 중생 제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마 받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문 이라마 받냐 바람일다 확실하게 알지어다 모든 소원 이루어 줄 신비로운 주문 이고 세상 실체 남김없이 환히 밝힐 주문 이며 무엇보다 최상공 더 갖고 있는 주문 이니 이 세상에 으뜸가는 신령스런 주문 이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛땜없는 부처님의 주문일세 마 받냐 바람일다 그 주문을 일러주니 치극 정성 읽고 외워 지녀야만 하느니라 아제 아제 바라 아제 바라 승 아제 무지 사바 아제 아제 바라 아제 바라 승 아제 무지 사바 마하반냐 바라 밀다 행복으로 가는 지에 모든 중생 보살피는 관자제 보살님이 부처님의 세상으로 가는 지에 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공에 인연 모여 드러나는 새김으로 이 공 또한 그대로 가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 새기어라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅빈 모습 이 공 자체 새해 생기거나 없어질 것 아님으로 더럽고 나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공에 어떤 색도 잊지 않고 이 모습을 분별하는 마음 조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르마리 영역 없네 아르마리 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력 할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓 멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛 의지하여 마음속에 걸림없고 걸림없이 살아감에 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바라밀다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바라밀다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아젤 아젤 바라바 아젤 바라보 승 아젤무 약수사 및 아젤 바라보 승 아젤 무치사 및 Lights 아젤 바라보 승 아젤 무치사 및아 college 바라보 승 아젤 무치사 및 이제 이야기가 잘 appet이 되 toilet поз하믄 Month 마하바냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법의 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 넣는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공의 어떤 색도 잊지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 하루마리 영역 없네 하루마리 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문에 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 묻은 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 바라받냐 바라밀다 확실하게 알지어다 굳은 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바라밀다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 팔 senators 팔 빵빵 팔 빵빵 팔 빵빵 마하반야 파라밀차 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅 빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅 빈 공에 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이어라 수상행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅 빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅 빈 공에 어떤 색도 잊지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기코여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어진 이 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 고진멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 꺼리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛됨없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러주니 지극정성 읽고 외워 지녀야만 하느니라 지극정성 읽고 외워 지노 sekmä 지극정성 읽고 외워 지노 특정성 읽고 외워 지노 внутzenia 마하바냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법의 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 넣는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공의 어떤 색도 잊지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기코여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어진 이 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 고집 멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 꺼리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공 더 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아제 아제 바라 아제 바라 성 아제 무지 사바 아제 아제 바라 아제 바라 성 아제 무지 사바 아제 아제 바라 아제 바라 성 아제 무지 사바 마하바냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅 빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅 빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅 빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅 빈 공의 어떤 색도 있지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 고진멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음 속에 걸림없고 걸림없이 살아가며 세상에서 꺼리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 바라받냐 바라밀다 확실하게 알지어다 모든 소원 이루어 줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공 더 갖고 있는 주문이니 이 세상에 으뜸 가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛됨없는 부처님의 주문일세 마하받냐 바라밀다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 한눈이라 아재 아재 바라 아재 바라 승 아재 무지 사바 아재 아재 바라 아재 무지 사바 아재 아재 바라 아재 바라 승 아재 무지 사바 아 마하반냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅 빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅 빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법의 텅 빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅 빈 공의 어떤 색도 잊지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르마리 영역 없네 아르마리 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문에 깨달음을 추구하고 중생 제도하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 묻은 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 바라받냐 바라밀다 확실하게 알지어다 굳은 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바라밀다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아 제 아 제 바라 아 제 바라 성 아 제 무지 사바 아제 아제 바라제 바라승 아제 무지사바 아제 아제 바라제 바라승 아제 무지사바 마하반냐 바라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자제 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공에 어떤 색도 있지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일 따 확실하게 알지어다 모든 소원 이루어 줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바람일 따 그 주문을 일러주니 지극정성 읽고 외워 지녀야만 하느니라 제 의지하여 производ사 제 의지를 pueblo 제 의지하여 제 의지하여 제 의지하여 제 의지하여 마하반냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공에 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 새기여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법의 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 넣는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공에 어떤 색도 있지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 행복하는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 꺼리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공 더 갖고 있는 주문이니 이 세상에 흐뜸 흐뜸 가는 신령 수렴 수렴 이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛 없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러 주니 지극정성 읽고 외워 지녀야만 하느니라 아재 아재 바라 아재 바라 아재 바라 아재 바라 아재 바라 아재 무지 사바 아재 아재 바라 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 아재 무지사바 아제 아제 바라 아제 바라 승아제 무지사바 마하바냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅 빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅 빈 공에 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 새기여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅 빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅 빈 공에 어떤 색도 잊지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 이 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아 죄송합니다 아죄 아죄 바라 아죄 바라 아죄 바라 disk 아죄 아죄 바라rising 아죄 무지 사바 마하바냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없으므로 공과 다를 것이 없고 텅빈 공에 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 새기여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공에 어떤 색도 있지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어진 이 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 묻은 부처님도 마하받냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 이 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 굳은 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아재 아재 바라 아재 바라 성 아재 무지 사바 아재 아재 바라 아재 바라 성 아재 무지 사바 아재 아재 바라 아재 바라 성 아재 무지 사바 마하바냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공에 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 새기어라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅빈 모습 이 공 자체에 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 넣는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공에 어떤 색도 있지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 생마 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 고진멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아제 아제 바라 아제 바라 승 아제 무지 사바 아제 아제 바라제 바라승 아제 무지사바 아제 아제 바라제 바라승 아제 무지사바 마하반냐 바라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자제 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법의 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 넣는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공의 어떤 색도 있지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역 없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓멸도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공도 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아제 아제 바라 아제 바라 아제 바라 아제 바라 아제 무지 사바 아제 아제 바라 아제 바라 아제 바라 아제 무지 사바 아제 바라 마하반냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법의 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공의 어떤 색도 잊지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 하루마리 영역 없네 하루마리 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 거짓물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 꺼리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 마하받냐 바람일다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 어떤가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바람일다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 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 하 마하바냐 파라밀다 행복으로 가는 지혜 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜 빛이 날 때 실체 없는 몸과 마음 집착 없어 텅빈 충만 그 자리에서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공의 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 색이여라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법의 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공의 어떤 색도 잊지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 하루마리 영역 없네 하루마리 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 고집물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문에 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 바라받냐 바라밀다 확실하게 알지어다 묻은 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛됨없는 부처님의 주문일세 마하반냐 바라밀다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아재 아재 바라 아재 바라 성 아재 무지 사바 아제 아제 바라제 바라승 아제 무지사바 아제 아제 바라제 바라승 아제 무지사바 마하반냐 바라밀다 행복으로 가는지 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는지 빛이 날 때 실체 없는 몸과 마음 집착없어 텅빈 충만 그 자리서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공에 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 새기어라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법에 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 넣는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공에 어떤 색도 잊지 않고 이 모습을 분별하는 마음조차 전혀 없다 몸 없어서 눈기 고여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 하루마리 영역 없네 아르머리 만들어낸 무명 또한 없어진 이 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 고집물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛에 의지하여 마음속에 걸림없고 걸림없이 살아가며 세상에서 꺼리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하반냐 의지하여 빠짐없이 한순간의 깨달음을 얻었으니 부처님의 세상으로 들어가는 주문이라 넘어봤냐 바람일다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공덕 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하반냐 바람일다 그 주문을 일러주니 지극정성 읽고 외워 지녀야만 하느니라 아aja 아제 пар아 아제 파라 아제 파라 성아제 무지 här 마하바냐 파라밀다 행복으로 가는 지혜의 모든 중생 보살피는 관자재 보살님이 부처님의 세상으로 가는 지혜의 빛이 날 때 실체 없는 몸과 마음 집착없어 텅빈 충만 그 자리에서 중생살이 온갖 고통 사라지네 사리자여 인연 모여 생겨나는 모든 색은 그 실체가 없음으로 공과 다를 것이 없고 텅빈 공에 인연 모여 드러나는 색임으로 이 공 또한 그대로가 모든 색과 다름없네 색 그대로 공이면서 공 그대로 새기어라 수성행식 온갖 마음 또한 이와 같느니라 사리자여 이와 같은 모든 법의 텅빈 모습 이 공 자체 생기거나 없어질 것 아님으로 더럽구나 깨끗하다 집착할 것 아니면서 넣는다거나 준다거나 그런 것도 아니더라 이 때문에 텅빈 공에 어떤 색도 잊지 않고 이 모습을 품별하는 마음조차 전혀 없다 몸 없어서 눈기코여 살도 뜻도 없어지고 색맛 소리 냄새 느낌 분별되는 법도 없어 육근육경 없음으로 아르말이 영역없네 아르말이 만들어낸 무명 또한 없어지니 없는 무명 없앤다고 헛된 노력할 것 없고 무명으로 생겨나던 늙고 죽음 또한 없어 늙고 죽음 없앤다고 집착할 일 아니더라 늙고 죽음 없기 때문 생사 떠날 진리 없고 고집물도 없음으로 알아야 할 지혜 없어 지혜 자체 없음으로 얻을 것도 없으리니 얻을 것도 없는 것은 깨칠 것이 없기 때문 깨달음을 추구하고 중생제도 하는 보살 부처님의 세상으로 가는 빛의 의지 마음속에 걸림없고 걸림없이 살아가며 세상에서 거리거나 두려울 일 없으리니 허망하온 꿈과 같은 망념들을 멀리 떠나 마침내는 영원토록 행복한 삶 이루리라 삼세 모든 부처님도 마하받냐 의지하여 빠짐없이 한순간에 깨달음을 얻었으니 이 부처님의 세상으로 들어가는 주문이라 바라받냐 바라밀다 확실하게 알지어다 모든 소원 이루어줄 신비로운 주문이고 세상 실체 남김없이 환히 밝힐 주문이며 무엇보다 최상공 더 갖고 있는 주문이니 이 세상에 으뜸가는 신령스런 주문이라 중생들의 온갖 고통 없애주고 달래주는 진실되고 헛뎀없는 부처님의 주문일세 마하받냐 바라밀다 그 주문을 일러주니 치극정성 읽고 외워 지녀야만 하느니라 아제 아제 바라 아제 바라 승 아제 무지 사바 아제 아제 바라 아제 바라 승 아제 무지 사바 아제 아제 바라 아제 바라 승 아제 무지 사바 아멘